ในขณะที่ทุกคนกำลังหลับใหล แต่ว่าทีมกู้ภัยอยู่ทางหน้าถ้ำบ่ได้หลับบ่ได้นอน ตั้งแต่ 7-8 โมงแลงก็เริ่มพากันต่อปั๊มน้ำใหญ่ กว่าจะดูดน้ำขึ้นมาได้ ก็เป็นช่วงเวลาดึกดื่น 2 โมงกลางคืน ท่านผู้ชม แล้วก็คิดว่าจะได้นอนให้สบาย แต่ว่า 3-4 โมงเช้า ในขณะที่เวียงจันทน์ก็ฟ้าลมเข้าถล่มทลาย ก็คิดว่าสิมีเม็ดฝนลงมา แต่ว่ามันก็บ่ลง แต่กลับกลายเป็นเมืองล่องแจ้ง อยู่ที่แขวงไซสมบูรณ์ ช่วงเวลา 3 โมงกว่าๆ เข้า 4 โมง คือพายุถล่มทลายลงมา เฮ็ดให้กู้ภัยบ่มีบ่อนอยู่บ่อนนอน ได้เห็นตามคลิป บางคนก็ลุกขึ้นมานั่งกอดเข่าตนเองแล้วนี่ไว้ แล้วก็เอาผ้าห่มตุ้มไว้ บางคนก็นอนขดนอนขอ บางคนก็ฮีบแล่นไปเบิ่งปลั๊กฟืนปลั๊กไฟ เพราะนอนติดกับพื้นเด้ น้ำไหลทะลัก บ่อนฮั่วก็มี บ่อนถูกลมพัดมาก็หลาย ย้านอย่างเดียวคือย้านต้นไม้ใหญ่โค่นถล่มลงมา ท่านผู้ชม FC แฟนคลับ ก็คือว่าหนักหนาสาหัส คันถ้ากรณีว่าพายุถล่มแบบนี้ แผนการที่จะกอบกู้ ก็แสดงว่ามันก็จะได้เลื่อนไปได้ ท่านผู้ชม เพราะมันขึ้นกับระดับน้ำ ฝนบ่ตก เฮาดูดน้ำแห้ง คนออกมาได้ แต่ถ้าหากว่าเฮาดูดน้ำ แล้วฝนก็เติมเข้าไปติ๊กๆ เติมเข้าไปติ๊กๆ น้ำมันก็บ่ลดลง เฮาต้องได้ใช้หลายปั๊ม เพิ่มขนาดขึ้นตื่ม เพื่อการที่ดูดน้ำออก ต้องให้มันดูดออกหลายกว่าเติมเข้า คันถ้าฝนตก เติมเข้าหลายกว่า จักเฮาดูดออกน้อยกว่า โอกาสที่น้ำจะลด 0 เปอร์เซ็นต์ เดี๋ยวมารอถ้าฟังข่าวอีกจักบ่กี่เท่าใดชั่วโมง เบิ่งทีมงานกู้ภัยเพิ่นจะเคลื่อนไหวว่าจั่งใด แต่ว่าเห็นเขาเจ้าเคลื่อนไหวเมื่อประมาณ 2-3 ชั่วโมงที่ผ่านมานี่ บางคนก็ว่ายังบ่ได้นอน บางคนก็ว่าบ่อนอยู่บ่อนนอนเปียกหมด ฝนถล่มแต่เช้า ว่าซั่น การทำงานก็ โอ้ย ช่วงที่เฮานอนหลับนอนไหลอยู่ เขาเจ้าก็ผลัดเปลี่ยนกันเป็นจุ เป็นจุ เป็นจุ เข้าถ้ำแน่ เพราะเป็นหยังต้องได้แบ่งกันเข้าถ้ำตอนกลางดึก คันบ่เข้าถ้ำ ปั๊มน้ำก็ดูดบ่ได้ เพราะเฮาต้องเอาปั๊มน้ำเข้าไปในถ้ำ ไปปล่อยอยู่หม่องที่น้ำที่เฮาจะดูดออก สายมันอยู่ทางด้านนอก เฮ็ดเวียกต้องแบ่งกันเป็นสองกลุ่ม กลุ่มหนึ่งอยู่ทางด้านใน ไปดูแลเบิ่งแยงเครื่องปั๊มน้ำหั่น อีกกลุ่มหนึ่งก็เบิ่งสายบริเวณปากหน้าถ้ำออกมา ชุดแรกเข้าไปปุ๊บ ติดจักรปั๊บ เสียบไฟปุ๊บ ฮั่วแตก เข้าไปอีก ไปต่อใส่ เอาข้อต่อไปต่อใส่ มันลำบาก ลำบากกว่ามื้อที่เขากำลังค้น ว่าสิเข้าไปค้นพบห้าคนซ้ำ บัดค้นพบห้าคนแล้วภารกิจหนักหน่วง หนักกว่านั้นอีก เพราะมันเป็นห้องโถงน้ำลาย เข้ายากกว่าเก่า รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป อัปเดตตั้งแต่มื้อคืนนี้ฮอดมื้อเช้านี้สดๆ เลย นี่ครับ ไปตัดข้อต่อเลย อันนี้แม่นสาวหนุ่มตะลุมบอนเนาะ ทั้งทหารตำรวจไอ้น้องเฮาเบิดทุกคนเนาะ แม่นซอยกันต่อท่อดูดน้ำเนาะ เพื่อจะตั้งปฏิบัติเวียกในมื้อนี้เนาะ อยู่ที่หน้าถ้ำพระเจ้าเนาะ ที่หน้าถ้ำพระเจ้าของเมืองล่องแจ้ง แขวงไซสมบูรณ์ ไปจับคนตีคนไผของมัน บ่ได้ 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 นอนนี่นะ บ่ได้ บ่ได้ นอนนี่นะ เดี๋ยวลงไปเบิ่งสาย อันเชือกอัน ใครจะเป็นผู้ที่เยื่องไฟให้ นั่นแหละ ใครเป็นผู้ ใครจะเป็นอันน่ะ ใครจะกดกับตรงนี้ แล้วใครจะบอกวิธี ได้เนาะ น้องชาย เฮ้ย สิลงกันบ่ มา มากับสิ อันน่ะ ทุกคนก่อนสิลงอันน่ะ ให้เบิ่งสายอันน่ะ อินเทอร์เน็ตเด้อ สายอินเทอร์เน็ตเด้อ สายอินเทอร์เน็ตต้องรักษาซอยกันเด้อ สายอินเทอร์เน็ต ลงไปเลย ทีมหลายคนอยู่ เอาออกซิลงไปดมน้ำ แรงงานช่วยกันต่อก็ช่วยกัน เอาดูเสื้อแขนเป็นผู้ใส่ ทีมงานยังตะลุมบอนเนาะ ยังเต็มที่ เอาธงมาใส่ได้ไหม เอาธงมาใส่ได้ไหม นี่เนาะ ไป เอาคนที่สองคน เออ แล้ววันนี้นี่ เจ้าเฮ็ดคือข้อยเฮ็ดได้ เฮ็ดสามย่านได้ เจ้าสามย่าน คิดว่าอยู่เทิงนี่บ่จำเป็น แฮงดันมันเบิดแล้ว มาฮอดนี่น่ะ เดี๋ยวเจ้านี่เลย มันดันแล้ว มันดันอยู่กก แม่น กกนี่ ตัวปลายนี่บ่จำเป็นแล้ว ตัวปลายนี่มันสิเบิดแล้วเลย บ่วัดแล้ว เฮ็ดตะคานี่นี่พอ เอาเถอะ โอ้ สั่น อันนี้สายอินเตอร์เนาะ ข้าพเจ้าลงบ่ได้ อ๋อ ขา เจ็บเส้น เห็นบ่ มัน โอ้ เจ็บเส้นเลย หากะใส่ยามา สิได้ใส่อีกแล้วเนี่ย ได้ใส่ยา ลงบ่ได้ เอาทีมงานอัน ให้เขาเป็นเพชรซะ เดี๋ยว ข้อยฝากร้านหัวปิ้งไว้หน่อยเด้อ เออ เอาฝากร้านหัวปิ้ง ข้อยฝากร้านหัวปิ้งไว้นะ ข้อยบ่ได้ขายเครื่องมานี่ จิตหนึ่งแล้ว เออ ฟังได้เสียงเด้อ ฟังได้เสียงข้อยเด้อ เออ ฝากร้านหัวปิ้งไว้นะ เออ บ่ ฮะ เอาแม่ไปพุ่นอันนั้น ได้บ่ ท่านเจ้าเมืองขึ้นแล้วเด้อ พุ้นน่ะ เต็มสายเลย อ้าว ผลงานสมเสย โอ้ จนนอนหลับเว้ย สุดยอด อ้ายเขาเอาจนได้เนาะ ไก่สามคนลงก็ไปได้ เออ เห็นบ่ คันสามคนเนี่ยลงได้ ลองเฮียกันเบิ่งดู เฮียกันดู เออ สุดๆ สองหัวหน้านี่นะ เออ จะเอาภาพดูก่อน นี่ เอ้ย หัวหน้า ฮะ เอาแม่ไป ตอนนี้หากไปเริ่มสูบน้ำไปได้ประมาณสักชั่วโมงครึ่งเนาะ ก็ฝนตกลงมาอีกแล้ว ได้ปิดปากถ้ำเนาะ ฝนตกลงมาอีกแล้ว อาสาสมัครทีม หลายๆ ทีมบ่ได้เต็มอิ่มอยู่แล้วนอนมัน สมัครหลายๆ สู้ๆ เนาะ บรรยากาศตอนนี้ฝนตกแฮงหลายทุกมื้อเลย ฝนตก เฮ้ย ไอ้หยัง ปักเสียบถืกหวา ตอนนี้ เห็นบ่ทุกคน ลำบาก ถิ่มลูกถิ่มเมีย อดข้าวอดน้ำ บางคนก็ปิดโฮงปิดฮ้าน ปิดกิจการมา เพื่อมาช่วยเจ็ดคนนี่ โดยที่เขาเจ้าบ่ได้สิ่งตอบแทน แต่เขาก็มา อันนี้คือความดีความงาม จิตใจอันสูงส่งของทุกคนที่มีส่วนร่วมในภารกิจนี้ ท่านผู้ชม บ่ฮู้ว่าสิสรรหาคำใดมาเว้าเนาะ คนที่มีจิตใจเอื้อเฟื้อเผื่อแผ่สังคมขนาดนี้ ถิ่มรายรับของตนเอง มาคลุกคลีช่วยเหลือคนที่บ่ฮู้จักกัน เป็นเวลาหลายวัน เสียรายรับไปบ่กี่เท่าใด แต่เขาบอกก็บ่เคยจ่มเคยว่า เมื่อยขนาดใดก็ได้เห็นสีหน้าอันยิ้มแย้มแจ่มใสของเขาเจ้า เพราะเป็นหยัง เพราะนี่คืองานที่เขามัก เขามักในการบริการ เขามักในความช่วยเหลือ เขามักแบ่งปันความทุกข์ความโศก เอาออกมาจากคนอื่น เอามาไว้ในตัวเอง เพื่อเฮ็ดให้คนอื่นมีความสุข ตนเองจะทุกข์จะเมื่อย ก็บ่หวั่นบ่ไหว อันนี้คือกู้ภัยไทยลาว แล้วก็ฟินแลนด์ ล่าสุดมาเลเข้ามาเติมมื้อวานนี้สดๆ สำหรับคลิปนี้ขอรายงานสภาพตั้งแต่ 2 โมงเช้า หาตอนเช้ามื้อนี้ ให้เอฟซีแฟนคลับทั้งไทยและลาวได้รับทราบนำกันว่าเหตุการณ์หน้าถ้ำมื้อนี้เป็นแนวใด ให้ทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา อยากส่งกำลังแฮงใจให้ทีมกู้ภัยไทยลาว ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี